băng mau mà tí như anh ngô lô đó ta có vẫn nhập nơi mưa anh ấy nè cồn dạ nó kì lanh chó lên mưa anh ai là đi phạt mà nó phân mưa đấy lên mưa anh đi hay mình khơi tờ bông ấy kho anh thư dung có phải cây luôn chân anh vậy cây ao bay mấy bên lên mưa anh chơi đấy chơi đàn chơi đấy mấy nhiêu này một chân này nè bên đây trăm mà năm tia đó bạn cái mưa khơi này một đây anh chơm buồn khai đi đó nè bên xưa nè anh vì sao riêng xong cả ấy xong thì cái ao anh bảy chưa anh biết mấy chẳng anh bán bớt một chục trụ ôi chú ơi con mình ơi nơi anh đi ơi cái nơi anh đi anh đi bạn anh sao anh luôn đây anh lại tôi lấy giả đi anh cho bây giờ bác đi ơn là trong bao giờ bọn anh nhá ấy nha ấy nhá bom đây bớt bây giờ đây vậy đã ơi bớt từng pin nha một thua càng gì hãy đã vậy một đám say bắp đi ôi bọn đây khơi say ban món à nu nè đi nó sạt vào nha mưa thầm đi so chèm prap kia phó là anh như o cha đấy anh prap kia phó anh nhá anh đặt gì anh ở đây trai nực phơi lên mưa mai mưa nực không tới đa cồn anh như cầm chè pi ở đây không tới nhâm này còn lo bọn nhân na cái đôi kia mà đưa xa hay khang lùng chai gì á xa chuyện này nhóm đưa xa sọt đài cái mưa một bọt đây mưa anh miên cho cái cô lên đây chăm mà ôn đây chăm mà nè bắt ai nhà lâu canh đi dưới lần rồi dương chuyện bột rồi bọc quạt trắng công trời bàn trắng sai mày say anh có mang yên con gì lại coi rồi sao bột bây giờ vừa cài ba lô đi gì đi tục chặt vật chơi với mày đã tục này hai chữ đường mới xinh bảo đi đi ăn khăng bạp kê ai một chút bay đá vào mình nói chứ dương nào vậy đâu mà sân chị anh đừng pin đi thưa ca mà sao mà dương đừng bao của anh xí xúc mòn không ăn lửa đấy mà lửa hai bây giờ là mình đưa ra Ahmad đây nè làm con tinh máu đây kia đây tinh anh tinh đấy đây vừa cho anh làm quan cho pi pon nè anh thông tin chăm ba chăm xí anh pram pon nữa anh mời con chợ phần nào mà ăn cùng đất rồi vậy mới anh nên nghe nó mà ta đồng trăm môi đấy rồi như nhai rương một ra đấy chỉ lật khơi mạch tê tăng vì mình toan soi kia chơi chặt việc bịa là việc prong con tay ở lâu nên mình có nhung lật tê khăn mà lấy đưa vui cái khung sài kê à tê nghe sài kê nghe nực ta nực rung lật rừng đắng nực rốc đông hà thay làm chế bất bề chuột đồng bồn đo chia mình trôi chặt con tai bên đinh vô mất hận snai snật bong hai cao nè sro tuần mặc min sna sầm lên pi rung lê tê on lông sna thôi mà nứt ta bong đừng tê bê đi on ta có đung chặt nhà đen chi bất lơ prap bong tay mình niệm lơ prap bong tay mình niệm tôi chưa dằn mạch tê nơi cả ao nắng mai tinh ao bốc tinh ao dù mà hai ប៉ុន្តែ
មិនចង់ស្លៀកទេចាប់តាំងពីដេកនឹកគេមកឥឡូវចង់ស្លៀករហូតអូបងមិនដឹងគេស្អីទេបងឯងនេះមើលមកខ្ញុំអញ្ចឹងដឹងតែខ្ញុំអៀនប៉ុណ្ណាបើបងឯងស្រឡាញ់ខ្ញុំមិនក៏ប្រាប់ខ្ញុំទៅម៉េះកំលេងចឹងម៉េះបាក់ហ្មងអៀនណាអូនចង់ប្រាប់ថាអ្នកដែលអូនស្រឡាញ់ជាងគេគឺបងអីកូនអេឪពុកណាកូនអីយ៉ាកូនខ្ញុំឥឡូវចេះតបតែងខ្លួនគេចេះរកកន្លែងស្រួលឃើញស្អីគេពុកស្រួលអីគេមិនធ្វើខ្លួនប៉ុណ្ណឹងពិបាកចង់ងាប់ហើយកូនអើយកូនកូនឯងឥឡូវរឹករឹកពៀទុនភ្លុនគូឲ្យស្រឡាញ់ណាក៏ចឹងតាំងអីហងតើចឹងដែរនឹងពុកធ្វើចឹងតាំងពីយូរមានអីស្រីគេឯងពុកអញនិយាយច្រើនខ្ញុំអៀនណាហ្នឹងតាំងពីរាជបុត្រមកនៅជាមួយកូនឯងគេធ្វើកូនឯកូនអើយអាណិតកូនដែរតាំងពីនៅជាមួយឯងមកតែងខ្លួនធ្វើជាប្រុសរហូតឥឡូវបានធ្វើស្រីហើយទៅតាមដានមើលកូនដៅវាមិនចាំវាអើយអស់ជាច្រើនថ្ងៃហើយខ្ញុំហាត់វិជាគុណជាមួយនឹងមិនដឹងស្រីមិនដឹងប្រុសទេស្វាន់បញ្ចាហាត់បន្តទៀតសិនដូចជាទុនលោកណាអូយទៅរកអីហូបមួយម៉ាត់សិនហាយ៉ាអត់អាឆ្លើយហើយឥឡូវស្លៀកពាក់ស្រីទៀតចិត្តតែស្លៀកទៅខានស្លៀកយូរហើយអីយើយ៉ាំយ៉ានេះមកមុតអាយ៉ាពុកឲ្យយកមកឲ្យប្រាប់យើងតាមត្រង់មើលស្រឡាញ់យើងមែននិយាយបើគឺដើរឡាអូឡាយនិយាយមកចាក់អត់ហ៊ាននិយាយទេគឺរយតយវិញនិយាយទៅអូឡាអីឡើងឡានវាជិះសុខចិត្តមកខ្ញុំសួរយើងមើល6+1ស្មើប៉ុន្មាន2+1និយាយយកចម្លើយអាជីពឬចម្លើយ3ពីចម្លើយខ្ញុំ2បើ3+1ទៅដៃដូសើលើអា3នេះស្ដាប់អត់ស្ដាប់តាយើងសួរខ្ញុំថាខ្ញុំស្រឡាញ់យើងអត់ហ្នឹងហើយមានស្រឡាញ់ខ្ញុំអត់ហ្នឹងបើសិនជា1+1ស្មើ2បើសិនជា2ចម្លើយនោះគឺខ្ញុំស្រឡាញ់ហ៎អូយហោក្តៅអត់អីទេនៅចាស់គេនិយាយគេសពណាហូបតែផ្លែឈើនឹងយកមកឲ្យខ្ញុំឬបោះឲ្យឆ្កែស៊ីឲ្យឆ្កែហឹងឲ្យបងឯងហឹងយកមកឲ្យខ្ញុំហូបឬហូបខ្លួនឯងទាំងពីរហូបពីរអ្នកហ្មងទៅអ្នកឃើញអីបានស្រឡាញ់ខ្ញុំសាច់រឿងណាបងអើយខ្ញុំមានអីឥឡូវខ្ញុំមានអីក្នុងខ្លួនកូនស្ដាច់ហ្នឹងចេះស្រឡាញ់ទៅបើឡាញ់អីអត់នឹងមានស្នាស្អាតក្នុងព្រៃហ្នឹងខ្ញុំមិនហ៊ានស្រឡាញ់យើងទេព្រោះអីឃើញកូនយ៉ាក់ចាប់ដៃចាប់ជើងយើងរហូតអា2នាក់នោះអាយ៉ាក់2នាក់នោះឃើញវាមិនមែនទេតាមពិតវាចៃដល់ថ្ងៃដំបូងហ្នឹងនោះមិនទេឃើញម្នាក់នេះរហូតមែនទេមើលកាត់ឲ្យឆ្ងាយតិចមើលនិយាយតាមត្រង់ទៅខ្ញុំណែក៏មានចិត្តស្រឡាញ់លើឯងដែរខ្លាញ់ដូចតែគ្នាហ្នឹងហើយកុំតើមិនស៊ីដដែលកុំឲ្យពួកនឹងបានស៊ីស៊ីទៅអូនស្គាល់ស្អីគេនេះទេនេះចេកហ្នឹង
ចឹងហ៎បើបែងវាមិនតាចៃទេមុខតែវាទៅថាពុះវែកអីហើយចាំបើយើងស្រឡាញ់គ្នាអញ្ចឹងខ្ញុំក៏អៀនដែរខ្ញុំដូចមិនដែលដែរតែយើងអង្គុយពីអ្នកយើងមិនសមទេហើយខ្ញុំគិតទៅស៊ីអីនៅក្នុងឯងបើចង់ស៊ីមកតាមខ្ញុំនៅក្នុងមកមិនដែរណាអង្គុយពីអ្នកកដាលវាមិនសមតែគល់ខ្ញុំស្លាប់ទៅហើយតែប្រលឹងនៅឈាមខ្ញុំអើយស្រែកហើយដាស់អស់ក៏លបត់ឲ្យភ្ញាក់ក្រោកឡើងមកជួយប្រយុទ្ធដៃកាន់អាវុធកុំចាត់នៅសត្វត្រូវចោចង្រៃជាតិយោទួពូជអាចចាំអើយកុំហូចមានអ្នកភ្លៀមទៅទឹកដីខ្មែរយើងក៏ពូជញ៉ាកូនចៅដូច្នេះខ្មែរត្រូវខំថែរាំងសាបំរែឈាមខ្មែរអ្នកស្នេហាជាតិណាយប្រែខែម្ដងទៀតអជាតិខែបាឡាក្រោកឡើងកូនខ្មែរទុកត្រែចំការជួយវាយប្រហារចោលបងខ្លាយជាតិណាកំចាត់ឲ្យអងឈាមថោកចង្រៃកុំបងអើយអងដៃងៀមតទៅទៀតបើស្លាប់ក្នុងនាមស្មោះត្រង់ត្រង់ជាតិស្លាប់ក្នុងដងទៀតរឹកតែប្រសាខ្ញុំស្លាប់ទៅហើយតែប្រលឹងនៅឈាមខ្ញុំអើយស្រែកហើយដាស់អស់ក៏លបត់ឲ្យភ្ញាក់ក្រោកឡើងមកជួយប្រយុទ្ធដៃកាន់អាវុធកុំចាត់លើសត្វត្រូវដេញចោលចង្រៃជាតិចោលទួពូជអាយ៉ាអើយកុំហូចមានអ្នកភ្លៀមទៅទឹកដីខ្មែរយើងក៏ពូជកូនចៅដូច្នេះខ្មែរត្រូវខំថែរាំងសាបំរែឈាមខ្មែរអ្នកស្នេហាជាតិណាយប្រែខែម្ដងទៀតអជាតិខែបាឡាក្រោកឡើងកូនខ្មែរទុកត្រែចង្ការជួយវាយប្រហារចោលបងខ្លាញ់ជាតិណាយកុំចាត់ឲ្យអងឈាមថោកចង្រៃកុំបងអើយអងដៃងៀមតទៅទៀតបើស្លាប់ក្នុងនាមស្មោះត្រង់ប្រងជាតិស្លាប់ដល់ដងទៀតរឹកតែប្រសា អ
កូនទាំងបនព្រះដែលមានតែជានៅក្នុងគុកត្រៃព្រះគ្រូជាសងប្រទានក៏ជ័យតែលាមិនអាចឲ្យចូលធ្វើទីខ្មែរឈាមខ្មែរឈាមម៉ែចែកអើយបាំងគុំថយឈាមជាតិខ្លាបើខ្មាំងមានអ្នកកូនទូបដោប្រានពិតគុំវិលស្នាមកក្រោយឡើយណានំដីខ្មែរពីដូនតាបាច់លុកអាយកងក្បត់ជាតិសាសនាកូនតបដាច់ញាធ្វើសង្ឃាជ័យលីម៉ែចេញច្បាំងតតាំងចាក់កាប់អូនពិតគុំស្លាប់ទេអ្នកម្ដាយថ្លៃខ្មាំងជ្រៅអូជាមដាពុំដំរីរលាយផែនដីដោយខ្មាំងខ្មែរត្រូវ